하나님의 말씀은 신약성경 누가복음 10장 1절에서 2절 말씀입니다. 神様の御言葉は新約聖書ルカの福音書10章1節から2節までです。 누가복음 10장 1절에서 2절 말씀을 봉독하겠습니다. ルカの福音書10章1節から2節を拝読します。 그 후에 주께서 따로 70인을 세우사 친히 가시려는 각 동네와 각 지역으로 둘씩 앞서 보내시며 이르시되 추수할 것은 많되 일꾼이 적으니 그러므로 추수하는 주인에게 청하여 추수할 일꾼들을 보내주소서 하라. 아멘. その後主は別に70人を定め、ご自分が行くつもりのすべての町や村へ2人ずつ先にお使わしになった。そして彼らに言われた。実りは多いが働き手が少ない。だから収穫の主に収穫のための働き手を送ってくださるように祈りなさい。アメン。 인사하겠습니다. 예수는 그리스도십니다. 隣の方と挨拶しましょう。イエスはキリストです。 그리스도는 우리와 함께 계십니다. キリストは私たちと共におられます。 이번 주가 골든 위크인데 연휴인데도 여러분들께 하나님 말씀 하나님께 예배드리는 것이 우선이고 먼저 첫 번째가 그리스도 중심 때문에 이렇게 예배드린 거 하나님께서 기뻐 받아주시고 큰 축복 주실 줄 믿습니다. 今週はゴールデンウィークになりますが、何よりも皆さんの中にキリストがおられて、そして何よりも優先して礼拝を捧げておられる皆さんに神様が多くの恵みを与えてくださると信じます。 이 연휴를 맞이해서 이렇게 부모님을 찾아온 우리 민수 집사 또 부부 또 한국에서 최 권사님 세 가족 그 손님들이 오셨습니다. またゴールデンウィークの連休になりますので、ご家族にお会いになるために教会に来られた方々歓迎いたします。 특별히 새로 오신 세 가족들 특별히 이 예배를 통해서 하나님 만나시고 정말 구원받고 또 세 가족 더 큰 축복 받길 바랍니다. また新しく来られた初めてお越しの家族の方々もこの礼拝を通してますますたくさんの恵みと祝福をお受けになることを願います。 화요일부터 목요일까지 동북지역 합숙훈련이 있습니다. 火曜日から木曜日まで東北地域で合宿訓練があります。 많은 은혜 받길 바랍니다. たくさんの恵みを受けてください。 기도해 주시기 바라고요. また皆様はお祈りをお願いします。 오늘 3시 반에 하닥 원사님 아들 요시마사 성도 결혼식이 있습니다. また本日の午後3時半から秦監視の息子様でいらっしゃる秦義正生徒が結婚式を挙げられます。 그다음에 이번 주 토요일은 쯔르미 미키아 전도사와 선지민 전도사 결혼식이 있습니다. また今週の土曜日には鶴見幹也伝道師と千自民伝道師の結婚式があります。 축하해 주시고 또 ぜひお祝いください。 세계 렘넌트 대회가 8월 2일부터 5일까지 있습니다. また8月2日から5日まで世界レムナント大会が行われます。 렘넌트들이 많이 참석하고 또 은혜 받기 위해서 미리 신청하시고 기도해 주시기 바랍니다. レムナントたちがたくさん恵まれることができるようにお祈りをお願いしますし、また申し込みもお願いいたします。 우리 사람에게는 영혼이 있습니다. 私たち人間には魂があります。 가장 중요한 것이 영혼입니다. 一番大事なのが魂です。 이 영혼에 문제가 왔기 때문에 모든 문제가 시작됐습니다. ですがこの魂に問題が来たことで全ての問題が始まりました。 사실 이 영혼 때문에 문제 왔는데 사람들은 잘 모르고 있습니다. 実はこの魂の問題のせいで全ての問題が始まったのですが、多くの人々はそれを知りません。 그래서 두려움 속에 살고 재앙 속에 살고 정말 저주 속에 살고 있는 것입니다. なので不安の中で苦しみの中で呪いの中で生きています。 인간은 어디서 문제가 왔는가? そもそも人間の問題はどこから起きるのか。 성경에만 그 답을 가지고 있습니다. 聖書だけがその答えを教えています。 인간은 하나님을 떠나서 왔습니다. 人間の問題は神様から離れたことから始まりました。 죄를 짓고 사단에게 속아서 문제 온 것입니다. 罪を犯してサタンに騙されたことから問題が始まりました。 이건 우리 인간의 힘으로는 해결할 수 없는 문제입니다. この問題は人間の力では解決できない問題で 그래서 す。 과학이 발전하면 다 될 것 같은데 더
정신병자가 늘어났습니다. 科学は発達すれば人間の問題は解決される、そう思われましたが、逆に精神問題が増えました。 돈이 많이 벌면 더 잘 것 같은데 더 가정 문제는 더 왔어요. 経済が豊かになれば問題はなくなると思ったのに、今むしろ家庭内の中で問題が起こっています。 왜 그래요? 영적인 문제이기 때문에. どうしてでしょうか。問題の原因は霊的な問題だからです。 구마모토 지진 때문에 죽은 사람보다도 지진 내에 인해서 온 정신 문제로 고통당한 사람이 더 많습니다. 今熊本地震で地震そのもので犠牲になった方々もいらっしゃいますが、それ以上にその地震への恐怖、また不安のせいで心を病んでいる方がたくさんいらっしゃいます。 인간은 영적인 존재이기 때문에 그렇습니다. それは人間が霊的な存在だからです。 그래서 하나님께서는 이 문제를 해결해 주시려고 그리스도를 보내주셨어요. なので神様はこの問題を解決するためにキリストを使わせてくださいまし 그리스도 た。 외에는 해결책이 없었기 キ 때문에 リストの他には解決策がないからです。 하나님 자신님이 그리스도로 오신 것입니다. 神様ご自身がキリストとして来られました。 창조주 자신이 오신 거예요. 創造主の神様自らお越しになったわけです。 엄청난 사건이죠. これはものすごい出来事です。 이스라엘 사람들은 종교로 우상으로 해결해 보려고 발버둥을 쳤습니다. これまでの人々は問題を偶像や宗教で解決しようとあがいていました。 백제에서 건너온 불상이 일본의 국보 1호죠. 百済から渡ってきた仏像が日本の国宝の第1号です。 제가 가봤어요. それを見に行きました。 나무로 만들었어요. 木で作られた仏像で 이게 す。 무슨 힘이 있겠습니까? これに何の力があるでしょうか。 아무 힘이 없는데 능력 있는 하나님처럼 믿는단 말이죠. 何の力もないんですが、まるで何かが力のある神のように思って信じているわけです。 이거라도 붙잡아 보려고요. これでも何とかすがってみようと。 근데 그게 해결해 주는 것이 아니라 그걸 통해서 악령의 역사에서 더 정신 문제, 저 저주가 오는 것이죠. でもその偶像が解決してくれるわけではなく、むしろそこに悪霊が働いて、ますます呪いと問題が強くなります。 우상은 사람이 만든 것이지만 그걸 열심히 믿으면은 빌면은 귀신이 역사하는 것이에요. 偶像は人間が作ったものに過ぎませんが、それを信じて一生懸命祈りますと、そこに悪霊が働いて、何か宮座のようなものが起こります。 그걸 사람들이 모르는 거예요. でも人々はそのからくりが分かりません。 근데 천리교실 가보니까 천리교 본부가 있습니다. 天理市には天理教の本部があります。 그 중간에 보면은요 나무 기둥이 하나 있어요. 本部の真ん中には大きな木の柱があります。 그게 그 기둥에서 천지창조가 시작됐다고. その柱から天地創造が始まったと信じているわけです。 그런 얘기를 누가 믿습니까? そんなデタラメな話を誰が信じるでしょうか。 근데 천리교 성도들은 믿어요. ですが 천리교 天理教 신자들은 の信徒は本当に信じています。 참 어리석죠. 本当に愚かではありませんか。 근데 누가 그걸 처음에 만들었냐? でも誰がそれを作り出したのかというと、 시골 아주머니 한 분이 그걸 만들었어요. 그 田舎 종교를. のあるおばあさんがこれを作り出しました。 귀신이 들어가가지고 이상한 말을 하기 시작한 거예요. このおばあさんが悪霊に疲れて変な言動をし始めたわけです。 경찰서 집어넣어도 또 나와서 또 말하고. 警察にも捕まってもまた釈放されたら同じことを繰り返す。 귀신이 들어가면 이상하게 되는 거예요. 悪霊が入ると人はおかしくなります。 결국은 그 얘기를 사람들이 믿기 시작했어요. でもどんどんその老婆の話を人々が聞き始めて信じ始めました。 얼마나 많은 사람들이 믿는지 몰라요. 今はどんなにたくさんの人が信じているでしょう 그걸 か。 믿는 사람들 보니까 거기 와서 열심히 뭐 청소하고 열심히 일을 해요. 信者の人たちは天理教本部に来て一生懸命掃除をしたり一生懸命仕事をしています。 열심히 기도하는 거예요. 一生懸命祈っています。 아이들을 키워서 그걸 다 학교를 보내요. そして子供たちをみんな天理教の学校に送ります。 뭐 초등학교, 중학교, 고등학교, 대학교를 그걸 보내는 거예요. 小学校から大学まで天理の学校に行かせるわけです。 완전히 그냥 사상 교육을 시키는 거예요. 完全に思想教育をさせます。 못 빠져나오도록. ここから抜け出せないように。 그래가지고 평생 이 마귀의 종로로 사는 거예요. そうやって一生悪魔の奴隷として生きていきます。 본인은 모르는 거예요. 自分では分かりません。 또 자녀를 또 그렇게 만들어요. でも自分と同じように子供たちもそうしています。 그러니까 더 얼마나 가정에 개인에게 저주가 오겠습니까? こんな状態ですから、どんなにその個人に家庭に呪いと災いがあるでしょうか。 그게 세상입니다. これが世の中で 그 す。 이런 문제가 옛날에도 있어요. このような問題は昔からありました。 인간이 사는 곳에는 다 일어났습니다. 人間が暮らしている限り、どの時代でもどの地域でもあったことです。 인간은 영적인 존재이기 人 때문에 間は霊的な存在ですから、 종교를 찾아요. 宗教を求めます。 하나님을 만나려고 그래요. 神様に出会おうとします。
하나님을 그리스도 아니면 만날 수가 없죠. でもキリストでないと神様に出会うことはできませ 그래서 ん。 종교를 자꾸 만드는 だ 겁니다. からいろんな宗教を作り出しているわけです。 그래서 자꾸 재앙이 오는 것입니다. 結果ますます災いは深刻になります。 예수님 시대에도 그렇습니다. イエス様の時代もそうでした。 그래서 많은 사람들이 질병으로 귀신 들린 병으로 고통을 당하고 있었어요. 多くの人々が精神病で病気でわけもわからない問題で苦しんでいました。 그래서 그 사람들을 구원하기 위해서 예수님께서 오셨습니다. このような人々を救うためにイエス様が来られたわけです。 근데 이 사실을 많은 사람들이 알려야 하기 때문에 일꾼을 제자를 불렀습니다. そしてこの事実を大勢の人々に知らせなければならないので、その働き手を弟子を召されました。 그래서 예수님께서 부르신 제자는 크게 두 종류였습니다. ですからイエス様の召された弟子は大きく分けて2種類がいます。 열두 사도의 제자. 十二使徒。 열두 사도는 오직 복음만 전하는 사람들이죠. まず一つ目の弟子、この十二使徒たちはただイエス様だけを伝える人たちで 그다음에 す。 70의 제자. そして70人の弟 이 子。 사람들은 평신도로서 자기 사업, 자기 일을 하면서 생활하면서 전도하는 사람. 2つ目の弟子であるこの70人の弟子たちはそれぞれ自分の生活、自分のビジネス、仕事をしながら伝道をする弟子たちです。 그 두 종류의 제자를 불러서 복음을 알려주고 イエス様はこの2種類の弟子をそれぞれ召して福音を教え、 또 교회를 다니면서도요 자꾸 문제 속에서 헤매는 사람 너무 많습니다. 今教会に通っていながらも問題の中でさまよっている人がたくさんいます。 내가 받은 이 축복을 모르니까요. それは自分がどういう祝福を受けているかわからないからです。 하나님 자녀가 되었다는 것은 엄청난 것이죠. 神様の子供になっているというのはものすごいことでしょ 신분 권세를 모르는 거예요. う。でもその身分と権威が分かりません。 하나님 자녀 되는 순간 하나님의 영이 우리 속에 들어오셔서 私たちは神様の子供になった瞬間、神様の霊が私たちに宿っておられます。 항상 함께 있어요. いつも共におられます。 완벽하게 인도해 주세요. 完璧に導いてくださいま 그리고 す。 기도에 응답해 주시고 そして祈れば答えてくださいます。 천사를 동원해서 지켜주시고 御使いを使わして守ってくださいます。 악한 영 마귀 사단을 결박하는 권세를 주시고 悪い霊、悪魔、サタンを打ち砕く権威をくださいました。 엄청난 거예요. ものすごいことです。 그 다음에 천국 배경을 주시고 そして天国の背景が与えられ、 이런 엄청난 축복을 주신 거예요. こういったものすごい祝福が与えられたわけです。 그리고 그래서 세계보험하도록 それをもって世界福音化をするように。 사람들은 그리스도를 모르는 거예요. ですが世の人々はキリストが分かりません。 마귀의 머리를 깨뜨리신 왕 悪魔の頭を打ち砕いた王、 모든 이 죄를 깨끗하게 씻어주시고 용서해 주신 참 제사상 すべての罪をきれいに洗い流して許してくださった誠の祭司、 하나님 만나는 길 여신 참 선지자 神様に出会う道を開いた誠の預言者、 그리스도께서 성경대로 십자가에 죽으시고 キリストは聖書の示す通りに十字架につけられ、 우리 죄를 위해서 죽으시고 私たちの罪のために死なれ、 성경대로 부활하셨어요. また聖書の示す通りに3日目によみがえられました。 그래서 요한복음 19장 30절 다 해결해 주셨어요. ヨハネ19章30節、十字架で完了したと言われました。 고린도전서 15장 2절 3절 말씀이 그리스도가 성경대로 우리 죄를 위해서 죽으시고 第一コリント15章2節から3節、なんて書いてあるでしょうか。聖書が示す通りにキリストは私たちの罪のために十字架で死なれ、 성경대로 부활하셨다. 聖書の示す通りによみがえられ 이거 まし 믿기만 た。 하면 구원받아요. このことを信じさえすれば救われま 이거 す。 알기만 하면 사탄은 떠나요. これを知りさえすればサタンは離れていき 이거 ま 알기만 す。 하면 모든 죄가 사함받습니다. これを知りさえすればすべての罪が許されます。 뭘 하는 것이 아니라 믿기만 하면은요. 私たちが何かするのではなく信じさえすれば 영생을 주십니다. 永遠の命が与えられます。 이게 확신 가지면요 평안이 와요. そして確信があれば平安が与えられます。 성령의 역사함으로 이렇게 평안 확신을 주세요. 聖霊が働くことによってこの確信を得ることができます。 말씀을 듣게 되면은 확신이 와요. 御言葉を聞く中で確信を持ちます。 그런데 전하는 자가 없으니까 믿을 수가 없는 で 것이죠. すが伝える者がいないので聞くことも信じることもできません。 그래서 전하는 사람이 필요한 거예요. ですから伝える者が必要なわけで 그래서 す。 제자로 우리를 부르신 겁니다. その弟子として私たちは召されました。 예수가 그리스도라고 아는 사람들은 다 전도자예요. です 제자입니다. ですからイエスがキリストだということを知っている者はみんなイエス様の伝道弟子です。 아멘. 예. 그래서 우리 주님께서 오늘 우리 일반 모든 성도들을 다 평신도님들을 제자로 부르셨다. 皆さん一般生徒の方々全員を神様は弟子として召されました。 이런 주제를 이 제목을 가지고 말씀을 나누고자 합니다. この主題をもって今日は御言葉を分かち合いたいと思います。 첫 번째로 목사나 평신도님들이나 다 똑같은 제자예요. まず一つ目、牧師も生徒もそれぞれ同じ弟子です。 출애굽기 20장 1절에 구약 시대 또 이미 그렇게 하나님이 하셨습니다. 出エジプト記24章を見るとすでに神様は旧約時代からそうされていました。
출애굽기 24장 1절에 또 모세에게 이르시되 너는 아론과 나답과 아비후와 이스라엘 장로 70명과 함께 여호와께로 올라와 멀리서 경배하고 主はモーセに仰せられた。あなたとアロン、ナダブとアビフ、それにイスラエルの長老70人は私のところに登り、遠く離れて不死をがめ。 이 모세나 아론은 하나님께 전적으로 헌신한 아무 일도 않고 오직 하나님 일만 하는 그런 사람들이었습니다. モーセとアロンはもう全面的に他のことは何もしないで神様に仕える人たちです。 또 제사장 일은 계속 세속했습니다. また祭司の仕事はそのまま世襲されます。 대제사장 아들들이 계속 해갑니다. 大祭司はその息子たちが大祭司を受け継いで続けます。 그래서 1대 대제사장이 아론이었기 때문에 그 아들들 나답과 아비후가 그것을 세속했어요. 初代大祭司がアロンでしたので、その息子であるナダブとアビフはその大祭司長の役職を世襲して受け継ぎました。 근데 그럼 전적으로 하나님 일만 하는 사람만 있는가 하면은 このようにもう全的に神様の働きだけをする者がいるとすれば、 이스라엘 장로 70명을 또 하나님 부르셨어요. それ以外にイスラエルの長老70人を神様は召しておられます。 이스라엘 장로 70명은 자기 생활 평상시에 뭐 똑같은 일을 하는 사람들이에요. イスラエルの長老70人というのは普通に日常生活をしている人たちです。 하나님께서는 두 종류의 제자를 부르셨다는 거예요. そうする弟子という2種類の弟子を神様は召されています。 예수님도 똑같은 방법으로 그렇게 하셨습니다. イエス様も同じ方法で弟子たちを立てられました。 예수님께서는 12 제자를 부르셨습니다. イエス様はまず12弟子を召されます。 누가복음 9장 1절 보면은 ルカの福音書9章1節から見てみますと、 예수께서 12 제자를 불러 모사 모든 귀신을 제어하며 병을 고치는 능력과 권세를 주시고 イエスは12人を呼び集めて彼らにすべての悪霊を追い出し、病気を治すための力と権威とをお授けになった。 이 12 제자는 아무 일도 않고 주님만 따라다니며 전도만 했던 사람입니다. こう12人の人たちはもう何もしないで、ただイエス様だけに従い主に仕えていた人たちです。 근데 그뿐 아니라 또 누가복음 10장 보면은 70인 제자를 부르셨어요. ですがこのような弟子たちだけではなく、ルカ10章1節から見てみると他に70人の弟子たちを立てました。 누가복음 10장 1절에 그 후에 주께서 따로 70인을 세우사 친히 가시려는 각 동네와 각 지역으로 둘씩 앞서 보내시며 ルカ10章1節、その後主は別に70人を定め、ご自分が行くつもりのすべての町や村へ2人ずつ先にお使わしになった。 그래서 구약의 하나님, 신약의 하나님, 예수님 다 똑같이 하셨다 이 말이죠. これをもって旧約聖書の神様も新約様のイエス様も同じことをなさっていることがわかります。 에베소서 4장 11절에 바울은 이렇게 말합니다. ですからパウロはエペソ4章11節で次のように言いました。 그가 어떤 사람은 사도로, 어떤 사람은 선지자로, 어떤 사람은 복음 전환자로, 어떤 사람은 목사와 교사로 삼으셨으니 こうしてキリストご自身がある人を使徒、ある人を預言者、ある人を伝道者、ある人を牧師、また教師としてお立てになったのです。 그래서 목사와 교사는 평신도를 말합니다. ここに牧師また教師とありますが、教師というのは一般生徒でした。 일반 성도로서 가르치는 一般生徒として他の生徒たち、他の人たちを教えるという献身をしていたわけです。 목사와 장로로 また牧師と長老として、 사도행 14장 23절 보면은 사도 바울이 장로들을 세웁니다. 使徒の働き14章23節を見ると、使徒パウロが長老を立てています。 또 목사와 집사 권사로 また牧師と執事、または監視として、 사도행전 6장 1절에 7절에 보면은 그렇게 집사로 세우십니다. 使徒6章1節から7節を見ると、それぞれ執事や監視を立てていることがわかります。 그래서 하나님께서 세우시는 일꾼 전도자들은 두 종류가 있다. ですから神様が定める弟子には2種類があります。 그것을 이제 첫 번째로 알았습니다. これを皆さんがご存知になったかと思います。 두 번째, では2つ目に、 근데 그 목사와 평신도는 차별이 있느냐, 무슨 능력이 다르냐, 그렇지 않습니다. 牧師と一般生徒には何か違いがあるのか、何か全く違う権威が与えられているのかというと、そうではありませ 두 ん。 번째 대지입니다. 사명과 권능은 똑같습니다. 私たちに与えられた使命と権威は同じです。 착각하지 마세요. 목사나 평신도나 사도나 지식인이나 똑같은 권능, 똑같은 사명을 주셨습니다. 皆さん勘違いしないでください。牧師も一般生徒も同じ使命と同じ権威が与えられています。 구약 시대 또 신약 시대 똑같았어요. これは旧約時代でも新約時代でもそうです。 자, 민수기 11장 16절 17절을 보겠습니다. さて民数記11章16節から17節を見てください。
여호와께서 모세에게 이르시되 이스라엘 노인 중에 내가 알기로 백성의 장로와 지도자가 될 만한 자 70명을 모아 내게 데리고 와 회막에 이르러 거기서 너와 함께 서게 하라. 내가 강림하여 거기서 너와 말하고 네게 임한 영을 그들에게도 임하게 하리니 그들이 너와 함께 백성의 짐을 담당하고 너 혼자 담당하지 아니하리라. 主はモーセに仰せられた。イスラエルの長老たちのうちからあなたがよく知っている民の長老でその司である者70人を私のために集め、彼らを会見の天幕に連れてきて、そこであなたのそばに立たせよ。私は降りて行ってそのところであなたと語り、あなたの上にある霊のいくらかを取って彼らの上に置こう。それで彼らも民の重荷をあなたと共に負い、あなたはただ一人で負うことがないようになろう。 이게 동일하게 하나님이 영을 주시고 つまりその霊を同じように与えてくださった。 동일하게 사명을 주셨습니다. そして同じ使命を与えてくださったということです。 이스라엘 백성들이 200만 명이 넘었어요. イスラエルの民は200万人以上でした。 모세 혼자 다스릴 수가 없어요. その200万人以上をモーセ一人でまとめることはできません。 또 이스라엘 백성을 공격하는 적군들이 많았습니다. またイスラエルの民たちを攻めようとする外国の敵たちがたくさんいます。 모세 혼자 싸울 수가 없는 거예요. モーセ一人で戦うこともできません。 그래서 이렇게 70인을 하나님께서 세운 것입니다. なので共に重荷を負う70人を立てたわけです。 똑같은 사명이에요. 同じ使命でした。 똑같은 이 권능입니다. 同じ霊が与えられました。 24절, 26절을 구체적으로 나옵니다. さらに24節と25節を見てみるともっと具体的に書いてあります。 시간이 없으니까 26절만 보겠습니다. あまりない時間がないので26節だけ 25절, 26절 보겠습니다. 25節と26節を見ましょう。 여호와께서 구름 가운데 강림하사 모세에게 말씀하시고 그에게 임한 영을 70장로에게도 임하게 하시니 영이 임하신 때에 그들이 예언을 하다가 다시는 하지 아니하였더라. 그 기명된 자 중 엘디시라 하는 자와 мет다이라 하는 자 두 사람이 진영에 머물고 장막에 나아가지 아니하였으나 그들에게도 영이 임하였으므로 진영에서 예언하니라. すると主は雲の中にあって降りてこられ、モーセと語り、彼の上にある霊を取ってその70人の長老にも与えた。その霊が彼らの上にとどまった時、彼らは預言した。しかしそれを重ねることはなかった。その時2人の者が宿営に残っていた。1人の名はエルダテ、もう1人の名はメダテであった。彼らの上にも霊がとどまった。彼らは長老として登録された者たちであったが、天幕へは出ていかなかった。彼らは宿営の中で預言した。 하나님의 영이 모세에게 임한 것처럼 70명에게도 임했습니다. 神様の霊がモーセに望まれたように70人の上にもとどまったわけです。 모세처럼 예언을 했어요. モーセと同じように神の言葉を預言しまし 똑같은 た。 사명, 똑같은 능력을 同 주셨습니다. じ使命、同じ権威が与えられたということです。 차별이 없는 것이죠. 何の差別もありませんでした。 그걸 잘 우리가 알아야 합니다. これは皆さんがよく知らないといけません。 나는 목사가 아니니까 나는 못해요. いや、自分は牧師じゃないからできません。 나는 전도사가 아니니까 못해요. 自分は伝道師じゃないからできません。 그런 건 잘못된 생각이에요. それは間違った考えです。 똑같은 것입니다. 同じです。 예. 그래서 사도에도 또 평신도 70인도 똑같은 권능을 주셨습니다. 新約聖書でも使徒にも70人の生徒たちにも同じ権威が与えられていたことが分かります。 사도를 세운 목적이 많은 사람들이 귀신에 시달리고 하나님 떠난 상태에서 고통당하고 있었어요. イエス様が使徒たちを立てた理由は大勢の人々が神様から離れて病や精神を患っていたからです。 그 사람들 구원하려고 고치려고 사도를 세웠습니다. 彼らを癒すために使徒を立てました。 근데 사도 12명하고는 어림도 없는 거죠. ですが使徒がたった12人ですからこれでは全く足りません。 그래서 70인을 평신도를 세운 な 것입니다. のでその後主は別に70人の一般生徒を弟子として立てたわけです。 똑같은 일을 지키려니까 똑같은 권능을 주신 そして 거예요. 同じことをさせたいので同じ権威も与えます。 그래서 누가복음 10장 2절에 보면은 ですから 이르시되 추수할 것은 많되 일꾼이 적으니 그러므로 추수하는 주인에게 청하여 추수할 일꾼들을 보내주소서 하라. ですからルカ10章2節、そして彼らに言われた実りは多いが働き手が少ない。だから収穫の主に収穫のための働き手を送ってくださるように祈りなさい。 많은 사람들이 고통당하고 있어요. 多くの人が今苦しんでいます。 정말 고통당하고 있습니다. 本当に苦しんでいます。 겉으로는 아무것도 아닌 것처럼 있지만 사실 고통당하고 있어요. 上辺は何でもないような顔をしていますが、その実態は非常に苦しんでいます。 우리들이 그런 경험했지 않습니까? 私たち自身もそう経験したでしょう。 다른 사람들은 모르지만 얼마나 우리가 예수 그리스도를 모를 때는 고통이 있었습니까? 他の人には気づかれませんでしたが、私たちがイエス様を知らなかった頃はどんなにたくさんの問題があったでしょうか。 죄 용서받지 못하면은
재앙이 오는 것이에요. 罪が許されていないと、その代価として災いが来ます。 사탄에게 해방받지 못하면 사탄이 고통당하는 サタン 거예요. から解放されていないと、サタンによって苦しみます。 하나님과 함께 있지 않으면 계속 그 흑암 세력, 지옥 권세가 지옥 세력이 고통을 주는 神 것입니다. 様と共にいないといつまでも暗闇の力、地獄の力に苦しみます。 그래서 고통스러운 거예요. だから辛いわけです。 재앙이 오는 거예요. 災いが来ます。 우리가 해결받았어요. 私たちはそこから解放されました。 근데 예수 믿는 사람만 문제 없는 것이 아니라 똑같이 문제 있는 거예요. ですが、イエス様を信じていない人たちは、ではその人たちは問題がないのかというと、かつての私たちと同じように苦しんでい 우리 ます。 현장에 내 삶의 주위의 사람들 다 그래요. 私たちの現場、周りの人々、みんなそうです。 그래서 삶의 답이 그리스도예요. ですから、使命は、答えはキリストです。 왕으로 오신 그리스도, 王としてのキリスト、 참 선자로 오신 그리스도, 誠の預言者として来られたキリス 참 ト、 대상으로 오신 그리스도. 誠の祭司として来られたキリス 그 ト。 답이 こ 그리스도뿐입니다. の回答はキリストしかありません。 아멘. 또 교회 다니는 사람들도 신분 권세 모르고 사명 몰라서 얼마나 또 헤매는지 몰라요. また教会に通っているクリスチャンであっても、この使命と祝福が分からなくてどんなにさまよっている 내 でしょう 속에 か。 성령이 계시고 하나님 계시는데도 구원받은지도 몰라요. 私の中に聖霊がおられる、救われたという確信もありません。 정말 천국 갈까 또 확신 없어요. 本当にこれで天国に行けるんだろうか、確信がありません。 뭐 귀신이 보이는 사람도 많아요. 교회 あ 다니면서. クリスチャンなのに悪霊が見える人たちもたくさんいます。 그래서 막 귀신에게 벌벌거려요. それでもう悪霊の前で震えて恐れをののいています。 확신도 없는 거예요. 確信もない。 불신자와 똑같이 사는 거예요. 未信者と同じように生きています。 그런 사람들을 우리 도와주고 살려내야 합니다. そのような人々を助けて生かさないといけません。 그래서 똑같이 목사와 똑같은 권능과 사명을 주신 거예요. なので皆さんにも牧師と同じ使命と同じ権威が与えられました。 그럴 것을 꼭 아시길 바랍니다. ですからこのことをぜひ必ず分かってください。 그 일을 하려고 권능도 주신 거예요. そのために権威も与えられました。 1장 9절에 보니까 거기 있는 병자들을 고치고 또 말하기를 하나님 나라가 너희에게 가까이 왔다 하라. 10章の9節見てください。そしてその町の病人を治し、彼らに神の国があなた方に近づいたと言いなさい。 또 19절에 보면 내가 너희에게 뱀과 정갈을 밟으며 원수의 모든 능력을 제할 권능을 주었으니 너희를 해할 자가 결코 없느니라. また19節、確かに私はあなた方に蛇やサソリを踏みつけ、敵のあらゆる力に打ち勝つ権威を授けたのです。だからあなた方に害を加えるものは何一つありません。 이걸 몰라가지고 사람 착각하는 거예요. でもこのことが分からなくて人々は勘違いしています。 목사가 되어서 목사만 되면 되는 것이 아니라 권능을 받아야 한다 해가지고 목사님들이 산에 올라가서 40일 금식기도 해가지고 귀신을 낸 권세가 있고 병을 고치는 권세를 달라고 얼마나 기도하는지 몰라요. 牧師方の中でも牧師の暗唱を受けるだけでは足りない、さらに何か権威を授からないといけないと言って40日間山にこもってずっと祈って悪魔に打ち勝つ権威をくださいと祈っていたりします。 그렇다고 해서 받는 게 아니고 そういうことをするからといって授かるわけでもありませ 그냥 ん。 받는 거예요. ただ授かっています。 하나님 자녀이기 때문에 神様の子供ですから、 하나님 일을 시키기 위해서 주시는 거예요. 神様の働きをするためにもう与えられました。 목사도 이렇게 잘 착각하는 사람들 많아요. でも牧師方の中でも勘違いしている方がたくさんいます。 성도는 덜 모르죠. 一般生徒の皆さんはさらにそのような勘違いが多いでしょ 여러분도 う。 똑같은 일을 하나님이 시키기 위해서 맡겼기 때문에 똑같이 권능을 주신 거예요. 皆さんにも神様が同じ任務を与えたので、同じ権威を神様は与えてくださいました。 일본 사람들이 얼마나 귀신에게 고통당한 사람이 많습니다. 今日本人たちの中で悪霊によって苦しんでいる人がどんなに多いでしょうか。 얼마나 영적인 병으로 고통당한 사람이 많아요. 霊的な病気で患っている人がたくさんいます。 의학적으로 원인이 있고 치유되는 거 말고요. 医学的にもう原因が分かっていて治せるそういう病気ではなくて、 원인도 잘 모르고 잘 낫지 않는 병. 原因も分からないし治りもしない病気、 특별히 성신병. 特に精神病、 이 영적인 병 霊的な病気 너무 많습니다. あまりにもたくさんあります。 예수 그리스도를 믿어야 해요. イエス・キリストを信じないといけません。 예수 그리스도 이름을 불러야 합니다. イエス様の名前を呼び求めなければなりません。 그걸 알려주는 것입니다. それを教えるのが私たちです。 우리 성도들 많은 체험했지 않습니까? 生徒の皆さんはたくさん体験したでしょう。 그렇게 시달려다가 예수 그리스도를 알고 이름 부르고 치유되고 あんなに苦しんでいたのにイエス様の名を呼び求めて救われて癒された。 그걸 알려주고 고쳐주는 そ 것입니다. れを教えて治してあげないといけません。 아멘. 물론 우리가 예수 이름으로 병 고쳐주는 것도 중요하지만 그 사람이 스스로 병을 고칠 수 있는 능력을 얻도록 알려주는 게 더 중요해요. 私たちがイエス様の名前で他の人の病気を治すことも重要ですが、その人が自分で病気を治して立ち上がれるように助けてあげることがもっと大事です。 심각한 병에 걸리고 치유되지 않은 병이 걸려서 그 원인이 왜 왔느냐? 深刻な病気、治らない病気がある。ではその原因は何なのか。
하나님 떠나서 온 것이다. 神様から離れているからだ。 귀신에게 잡혀서 사단에게 잡혀서 온 병이다. 悪霊にとらわれてサタンにとらわれているから来た問題 죄 だ。 때문에 온 병이다. 罪のせいだ。 그것을 인간은 해결할 수 없기 때문에 하나님이 그리스도로 오셔서 これは人間の力では解決できないので、神様がキリストとして来られ、 십자가에서 다 해결해 주셨어요. 十字架で完了してくださった。 그분이 예수님이십니다. その方がイエス様です。 그분을 마음에 영접만 その 하면 方を心に受け入れさえすれば 용서만 받습니다. 許されます。 하나님 자녀가 됩니다. 神様の子供になります。 마귀는 떠납니다. 悪魔は離れま 영접만 하면 す。 되는 거예요. 受け入れさえすれば、 영접하고 나서 이제 권세가 있습니다. 受け入れた後には権威があります。 병을 고치는 권세, 病を癒す権威です。 마귀를 결박하는 권세, 悪魔を追い出す権威です。 기도 응답받는 권세, 祈りに 신을 応え 내는 ら 권세. れ、また悪霊に打ち勝つ権威です。 그걸 알려줘서 그 이름으로 기도하도록. それを教えて、イエス様の皆で祈るように、 어떤 일이 벌어지는 거예요? どんなことが起きるでしょうか。 치유 역사가 일어나요. 癒しの宮座が起こります。 귀신이 떠납니다. 悪霊が離れていきます。 이렇게 우리가 알려줄 사람들이 너무 필요한 거예요. そのように私たちが教えないといけない相手があまりにもたくさんいます。 99.7%가 일본에 사는 사람 다 그래요. 日本の 99.7% がみんなそうです。 우리에게 권능을 주셨어요. 私たちにはこの権威が与えられました。 아멘. 구약 시대 때에는 왜 그렇게 일꾼들을 제자를 세웠나? 旧約時代はどうして弟子を立てたのかというと、 제일 첫 번째 목적이 가나안 땅을 정복하기 위한 거예요. 第一の目的はカナンの地を征服するためでした。 그리고 세계를 살리려고. そして世界を生かすために。 그래서 70명이란 하필이면 왜 구약 시대 때 70명을 세웠을까? さて、どうして旧約時代70人という数字で立てたんでしょうか。 50명은 안 되고 100명은 안 될까요? なぜ50人ではダメで100人ではダメなんでしょうか。 70명이란 그 이유가 창세기 10장을 보면은 인류의 족속이 70 족속으로 시작합니다. 聖書で70人と言っているのは理由があって、創世記10章を見てみると、この世界の民族が70の部族から始まっているのがわかります。 한 족속당 한 명의 전도자가 필요하기 で 때문에 すからその部族にそれぞれ1人の伝道者が必要だから70人であるわけです。 세계 복음화를 위해 つまりこれは世界福音化を意味しています。 우리 신약 시대 때 왜 우리가 평신도로 부름을 받지 では 않습니까? 新約時代、どうして私たちは70人の一般生徒の弟子として召されたんでしょうか。 일본과 전 세계를 복음화하려고 그래요. 日本とまた全世界を福音化するためです。 아멘. 일본에는 47 도도현이 있습니다. 日本には47都道府県があります。 47명의 장로들이 필요해요. 장로님들이 で 필요해요. すから47人の長老が必要です。 집사님들이 필요하고 47人の執事が必要です。 이 권사님도 필요하고 監視さんが必要です。 물론 새 가족이 오자마자 장로님 되고 집사님 되라는 건 아니에요. もちろん新しい生徒にすぐあなたは弟子ですから長老とか監視になってくださいとは言えません。 이제 확신이 있어야죠. まずは確信がないといけませんから、 정말 그리스도가 정말 구원자다. 本当にキリストだけが救いだ。 나는 하나님 자녀가 됐다. 私は神様の子供なんだ。 세상에 이걸 몰라가지고 망하는구나. 世の中はこのことが分からなくて滅びている。 나는 정말 모든 문제 해결받았다. でも私は福音を知って全ての問題を解決され 내가 た。 살해할 이유는 이 전도 때문에. 私の生きる目的は伝道だ。 이 일은 하지 말라는 것이 아니라 이 일은 부업이고 自分の仕事は副業であって、 그런 사명이 될 때 이제 장로님이 되고 집사님이 되고 안수 집사님이 自 되는 分の 것이죠. 本当の使命は伝道だというこういった思いがあってこそ執事や監視、長老になることができます。 목사가 되는 것도 그냥 바로 되는 것이 아니라 신학교를 다녀서 훈련을 받고 확신이 세워야 되는 것이죠. なぜなら牧師になるというのもいきなり突然牧師になるわけではなく、証明をいただいて、そして進学校に来て訓練などを受けてなるものですか 근데 ら。 문제는요, 오랫동안 교회를 다니는데도 이 사명이 없고 이 나는 전도자라는 것을 모르는 것이 그건 너무 나쁜 것이죠. ですが問題はもう長いこと教会に通っているのにこの使命もないし権威もわからないし自分は伝道とは無縁だと思っている人です。 목사님들이 일본에 있는 목사님들, 한국에 있는 목사님이나 목사님들이 고통당하는 이유는 뭐냐면 이걸 몰라서 그래요. また今牧師の中で苦しんでいる方がいるならばその理由はこの使命が分かっていないからです。 전도에 대한 사명이 없어요. 伝道についての使命がありません。 사람들은 그리스도를 몰라서 죽는데 이 사명이 없는 거예요. 人々はみんなキリストを知らなくて死んでいるのにそれを生かすという使命がありません。 다른 것을 염려하고 근심하고 살고 있어요. 逆のことに思い患って心配して不安になりながら生きています。 그러니까 고통이 오는 거예요. ですから苦しいしかありません。 사명을 회복하기 위해서. 使命を回復させるために神様がそうなさるしかないでしょう。 성도들도 마찬가지예요. 生徒の皆さんもそうです。 오랫동안 교회 다니는데도 이 사명이 없어요. 長いこと教会に通っているのに伝道への使命がありません。 염려, 근심, 걱정으로 살아요. 他のことで思い患い心をかけ
そして心配しながら生きています。 그러면 응답을 많이 못 받아요. それではあまり答えられません。 이게 우리가 잘 알아야 합니다. これは私たちがよく知っておかなければならないことです。 왜 이런 일이 벌어졌냐 말이죠. どうして自分にこういう問題があるのか、 교회에 왜 이런 일이. どうして教会にこういうことが起きているんでしょう。 초대교회 성도들은 100%다 사도와 함께 전도했습니다. 一番最初の初代教会はすべての生徒たちが 100% 人たちと共に伝道しました。 지난주간에 설교도 했죠. これは先週にもメッセージをしました。 사도는 일 하지 않고 전도 많은 사람들이고 人たちはもう何もしないで伝道だけする人たちで、 평신도는 자기 일을 하면서 전도를 했단 一 말이에요. 般生徒たちは自分の仕事をしながら伝道しました。 근데 이제 그러다 보니까 전부 다 예수를 믿었어요. そうしていますから多くの人がイエス様を信じまし 특별히 た。 왕이 예수를 믿어요. 特に王がイエス様を信じ 그래서 ま 왕이 した。 돼가지고 우리나라는 다 기독교를 믿어야 한다 이렇게 명령을 해요. だから王が我が国は皆キリスト教を信じると命令したわけです。 예수 안 믿으면 바보 되는 거예요. イエス様を信じないともう社会的に扱われません。 그리고 다 믿는 거예요. ですからみんな信じまし 그러니까 た。 전도할 이유가 없는 거죠. ですからもうこの状態だと伝道する理由がなくなります 근데 。 왕 다음으로 권력 있는 사람은요 교황이에요. そして王の次に権力を持つようになったのが教皇になりまし 또 た。 교황이 모든 권력을 다 가지고 있어요. 教皇がすべての権力を持つようになり始めたわけ 나중에 です。 왕보다 더 권력이 있어요. 後には王よりも教皇の方に力がありました。 그리고 자기 권력을 유지하기 위해서 모든 사람들에게도 다 동일한 사명이 있고 권능이 있다는 걸 알면은 안 되기 때문에 성경을 모르도록 했어요. そこで自分にすべての権力を集中させるためには一般生徒にも同じように使命と権威があることが分かってはいけません。なのでもう生徒たちには聖書を読めないようにしました。 똑같이 하나님은 똑같은 권세와 똑같은 사명을 줬다는 것을 알면은 똑같아지니까 그걸 모르도록 하기 위해서 성경을 읽지 말고 神様が人にも一般生徒にも同じ使命と同じ権威を与えたというと自分の独占している権力がなくなってしまいますから、もう普通の生徒たちは聖書が読めないように禁止したわけです。 성경도 모르니까 복음도 모르는 거예요. ですから生徒たちは聖書がわからない。なので福音もわからない。 다 종교인이 되고 말았어요. みんな宗教人になりました。 그게 중세 카톨릭입니다. それが中世のカトリックです。 암흑 시대라고 그래요. 暗黒時代でした。 재앙 시대라고 합니다. 災いの時代です。 그렇게 1000년을 그렇게 지났어요. 1000年が続きました。 그때 십자군 전쟁도 일어났죠. この時に十字軍戦争も起こります。 왜 기독교 하나님 믿는 사람들이 기독교는 싸우냐? 그게 기독교가 아니라 그게 마귀의 종교였어요. どうしてキリスト教は神のためにと言って戦うんだ。それはもうキリスト教ではなくて悪魔の宗教でした。 그렇게 시켰다니까 교황이. 教皇がそうさせていました。 구원받으려면 십자군에 참여해야 한다. 救われるためには十字軍に参加しろ。 뭔가 해야 구원받는다. 何かしないと救われない。 돈을 많이 내야 구원받는다. たくさんお金を出して免罪符を買わないと救われない。 어마어마한 예배당을 지키기 위해서 ものすごい教会堂を作るために 돈을 많이 기부하면 천국 갈 수 있다. たくさんお金を寄付すれば天国に行ける。 조상들이 연옥에 갔는데 이 후손들이 기부를 자꾸 하면 헌금을 많이 하면 그 죽은 조상이 천국 간다. 今先祖たちは煉獄にいるけれども、その子供たちが先祖たちのためにたくさんお金を積めば天国に行けるようになる。 어떤 종교로 만들었어요. 完全に宗教化しました。 성경을 없애버리고 聖書をなくしました。 그런 시대가 있었습니다. そういう時代です。 그때는 전도를 안 했어요. この時は伝道なんてありませんでした。 이 성도와 일반 성도와 사제는 하늘과 땅 차이였어요. 一般生徒と司祭の間には天と地の差がありました。 그렇게 만들어버렸다니까. そのような制度を作り上げたわけです。 그게 마귀가 한 일이죠. 悪魔のしたことです。 근데 지금도 그런 사상이 좀 있어요. でも今でもそのような考え方が残っています。 일반 성도나 목사나 똑같이 하나님께서 주신 전도 사명이 一 있습니다. 般生徒にも牧師と同じように神様が与えてくださった伝道の使命があり 똑같은 ます。 권세를 주셨어요. 同じ権威も与えられまし 이걸 た。 꼭 우리가 회복하길 바랍니다. ぜひこれを回復してください。 아멘. 지금 전 세계는요 225개 국가입니다. 今全世界には125カ国あります。 225 국가. 225カ国です。 얼마나 또 하나가 많은지 몰라요. たくさんの国々があるわけです。 중국 같은 데는 13억이 넘죠. 中国の場合は人口が13億以上ですね。 그런데요 제일 적은 나라는요 56명이더라고 인구가. ですが一番人口の少ない国は全人口が56人でした。 그런 나라도 있어요. こういう国もありま 또 す。 이름도 모르는 나라도 많아요. 名前もわからないような国がたくさんあるでしょう。 이게 전 세계 살리려니까 우리가 장로님들이 그래서 우리가 전 세계 500도시를 전도해야겠다. でもこのような全世界も生かさないといけないので、私たちは500都市を生かすという目標を立てまし 그래서 た。 500명이 장로, ですから500人の長老、 500명이 권사님, 500人の監視、 500명이 안수사님, 500人の安守執事、 500명의 집사님 필요한 거예요. 500人の執事が必要なわけです。 할렐루야. 이번에 그 인도네시아에서 어떤 장로님이 왔습니다. この度インドネシアからある長老がお越しになりました。 자기는 가서 14년 동안 이제 직장만 다녔는데 自分は14年間インドネシアで仕事だけしていた。 담임 목사가
담임 목사님이 인도네시아 한번 가겠다고 해서 이제 14년 만에 담임 목사가 왔답니다. でも自分の韓国での母教会の主任牧師が自分もインドネシアに行きたいということでインドネシアに来たんだそうです。 그래서 이제 부랴부랴 이래가 준비를 했어요. それで牧師先生が来るということでいろいろ準備を始めました。 그래서 이제 같이 예배 드리고 一緒に礼拝をして、 또 두 번째 오신다고 했을 때 そしてまた2回目インドネシアに行くと言われて、 내가 이게 일만 하다 보니까 도저히 뭐 이 인도네시아를 전도할 수도 없고 어떻게 문을 열 수도 없어서 사표를 냈다고 해요. これまではもう仕事ばっかりだったので、せっかく牧師先生が来ても案内する伝道の場とか何もないということで、もう職場に辞表を出したんだそうです。 그래서 그때 1년 반 동안 같이 선교를 했어요. そして1年半の間牧師と一緒に宣教をしました。 얼마나 많은 문이 열렸는지 몰라요. そしたらどんなにたくさんの門が開かれたか。 뭐 큰 신학교, 뭐 큰 총회, 뭐 큰 교회들 막 연결이 됐어요. 大きな進学校や大きなキリスト教総会、大きな教会へといろんなつながりができました。 그래서 목사님 와서 말씀해 달라고. そしてそうやって準備を整えた上で牧師先生が来て御言葉を伝えてくださいと。 인도네시아도요, 뭐 복음이 없는 거예요. もうインドネシアも福音のない国です。 그러니까 막 그 말씀 듣고 너무 좋아하는 거예요. ですから人々が御言葉を聞いてすごく喜ぶ。 또 함께 또 파키스탄 가기도 하고. また一緒にパキスタンにも行ったり、 그래서 막 전도 선교하고. そこで伝道と宣教をする。 ネパール하고 ネパールにも行 또 く。 1년 반 동안에 엄청나게 많은 이 문이 열렸어요. 1年半の間ものすごい伝道の門が開かれました。 그런데 이제 이렇게 하다 보니까 가보니까 참 가난한 날이 많아요. そうして世界宣教をする中で貧しい国がたくさんあるわけです。 갖고는 것보다 돈도 필요하다는 걸 알았어요. だから福音だけ持っていくよりは経済的に援助することも重要だと考えまし 그래서 た。 내가 나는 평신도니까 だから自分は一般生徒だから、 월급쟁이였는데 自分はサラリーマンだったけれど 이제는 も、 정말 사업을 해야겠다. これからは事業を始めよう。 선교 기업을 하는 사업 돼야겠다. 宣教のビジネスをする経営者になろう。 그런 이제 꿈이 생긴 거죠. そのような夢ができました。 예, 그래서 이제 사업을 이제 하려고 합니다. そうやって今はビジネスを始めようとしておられます。 그러니까 평신도는 목사님이나 똑같은 사명이 똑같은 거예요. ですから一般生徒も牧師と同じ使命を持っています。 전에는 사명 몰랐을 때는요, 그냥 14년 동안 그냥 일에 노예했다고 그래요. この方はこの使命が分からなかった時はもう14年間仕事の奴隷でした。 사람이 태어나서 일만 하다 끝나면 안 되지 人間 않습니까? として生まれたのにもう人生を仕事のためだけに使って終わらせるのは虚しくないでしょうか。 사명 깨달으면 응답이 오는 거예요. 使命を悟ると完全に答えが来ます。 아멘. 그래서 이 축복은요, 그러면 큰 응답들이 축복이 기다리는 거예요. その時ものすごい祝福と答えが待っています。 평신도들이 더 많습니다. 一般生徒の皆さんにはもっと多くの答えが待ってい 세 ま 번째 す。 제지면 축복이 기다려요. これが3つ目です。皆さんに待っている祝福です。 예, 여기 보니까 똑같은 권능을 줬기 때문에 이들 보세요. 10장 17절 보겠습니다. ルカ10章17節を見てください。 70인이 기뻐하며 돌아와 이르되 주여 주의 이름이면 귀신들도 우리에게 항복하더이다. 그렇게 말해요. さて70人が喜んで帰ってきてこう言った。主よあなたの皆を使うと悪霊どもでさえ私たちに服従します。 여러분들이 자, 내가 평신도지만 나도 똑같은 이 하나님 종처럼 귀신을 내쫓는 권세가 있고 전도하는 권세가 있고 이 축복의 땅을 알면 굉장히 기쁘겠죠. 私は一般生徒だけれども牧師と同じように悪霊を追い出して完全に服従させる権威があるということが分かると嬉しいでしょう。 예수님께서 이렇게 그 평신도들을 이렇게 보면서 하나님께 이렇게 기도했습니다. そうやって喜ぶ70人たちを見ながらイエス様はこう言われました。 21절에 보겠습니다. 21節 예수님의 감사 기도라고 그렇게 나와 있어요. イエス様が喜びにあふれて言われるわけです。 그때 예수께서 성령으로 기뻐하시며 이르시되 천지의 주제이신 아버지여 이것을 지혜롭게 슬기 있는 자들에게는 숨기시고 어린 아이들에게는 나타내심을 감사하나이다. 옳소이다. 이렇게 된 것이 하나님의 아버지의 뜻이니다. ちょうどこの時イエスは聖霊によって喜びにあふれて言われた。天地の主であらゆる父よあなたを褒めたたえます。これらのことを賢い者や知恵のある者には隠して幼子たちに表してくださいました。そうです父よこれが御心にかなったことでした。 이게 정말 이 평신도가 복음을 알고 전도하는 거 진짜 축복 중에 축복이라는 一 거죠. 般生徒が福音を信じてそれを述べ伝えるというのは祝福の中の祝福であるということです。 목사가 되고도 모르는 사람도 있고요. 네?
목사가 되고도 모르는 牧師 사람들, になっていてもわからない人がいます。 카톨릭 신부가 된 사람 전혀 모르고 カトリックの神父では全くわかりません。 얼마나 기쁜 일이고 감사한 일이에요. でもそれが私たちには分かったということがどんなに喜ばしいことでしょうか。 구약 시대에 보면은 가나안 땅 정복하기 위해서 하나님이 6명을 세웠습니다. 旧約時代では神様がカナンの征服のために6人の人物を大きく用いました。 3명이 이제 목사 같은 そのうちの 사람이에요. 3人が今の牧師です。 예, 모세, モーセ、 아론, アロン、 예, 여호수아였습니다. ヨシュアでした。 근데 또 3명은 누구냐? 평신도예요. ではもう3人は誰かというと一般生徒です。 갈렙, カレブ、 이드로, イテロ、 라합이었어요. ラハブでし 이 た。 사람들이 정말 중요했어요. この3人が本当に大事でし 이 た。 사람들이 없었다면 이 사람들이 아무리 열심히 해도 안 될. この一般生徒の3人がいなかったらいくら牧師の3人が頑張ってもできませんでし 이 た。 사람들 때문에 들어간 거예요. この一般生徒3人によってカナンの地を征服することができたわけです。 또 엘리사 시대에 정말 오바댜라는 사람, またエリアの時代にオバディアのような人、 또 라홈이나 룻이라는 사람. またナオミやルツのような人、 이 사람 두 사람은 두 여인들인데 그 사람들 때문에 다윗이 태어났어요. この2人の女性によってダビデが生まれることができました。 우리가 7명의 구약 시대 렘넌트가 있습니다. また7人のレムナントがいます。 근데 렘넌트 하면은 요셉, 모세 뭐 나옵니다만 그 중에 가장 중요한 렘넌트 2명 요셉과 다윗은 평신도였어요. 7人のレムナントというとヨセフ、モーセ、サムエルこうやって出てきますけれども、この中でも一番大事なヨセフとダビデの2人は一般生徒でした。 정치가로서 요셉, それぞれ政治家としてのヨセフ、 왕으로서 요셉, 国王としてのダビデ、 모세 물론 사무엘, 엘리사, 이사야, 바울 이런 사람들은 목사와 같은 사람이었지만 もちろんモーセやサムエル、またエリア、イザヤ、パウロ、こういった人たちはそれぞれ牧師でしたけれども、 요셉과 다윗은 평신도였단 말이에요. ヨセフとダビデは一般生徒でした。 이런 사람들이 받은 축복이 엄청난 겁니다. このような人たちがどんなにたくさんの祝福を受けたかはご存知でしょう。 신약 시대 또 마찬가지입니다. 新約時代もそうです。 바울을 비롯한 디모데는 목사였지만은 パウロやテモテは牧師でしたが、 그러나 로마 16장에 나온 인물들은 다 평신도였어요. ローマ16章の人物たちはみんな一般生徒でした。 브리실라 아굴라 부부. プリスカ・アクラ夫婦、 이 부부가 없더라면 바울 전도 못했어요. この夫婦がいなかったらパウロは伝道できませんでした。 식주인이었던 가이오, 家主であったガイオ、 또 의사 누가, また医者のルカ、 또 두기고, またテキコ、 아리스타고, アリスタルコ、 또 여제자 누디아. また女弟子のルデア。 이런 사람들이 정말 응답받은 사람들이었어요. このような一般生徒の弟子たちは非常に応えられた人たちでした。 그래서 우리 교회는 하나님의 은혜로 지금 일본에 있는 교회 중에서 유일하게 학교 법인이 있는 신학교를 이렇게 운영하고 섬기고 있습니다. 私たちの教会は神様がくださった恵みのおかげで本当に日本教会では唯一学校法人を持っている進学校を経営しています。 다시 말해 목회자가 될 수 있는 시스템은 잘 하나님께서 이제 응답해 주셨어요. つまり牧会者を立てるシステムは完璧に備えられて 근데 います。 목사만 나왔다고 해서 목사만 가지고는 절대 일본 복음화 세계 복음화 할 수 없어요. ですが一方ではこの牧師の弟子だけでは日本福音化、世界福音化をすることはできませ 목사와 ん。 함께 똑같은 사명과 똑같은 이 권위를 가지고 권세를 가지고 함께 일할 평신도 지도자들이 필요한 것이죠. 牧師と共に同じ使命と同じ権威を持って共に使命を果たす一般生徒の弟子たちが必要です。 이것을 우리 사랑하는 성도님들이 꼭 아셔야 합니다. このことは愛する生徒の皆さんが必ずお分かりでないといけません。 여러분들이 얼마만큼 중요하다는 것을. 皆さんがどんなに大事な人たちなのか、 나 사명이 얼마나 크다는 것을. 皆さんの使命がどんなに大きいものなのか、 이거 알아야 응답이 옵니다. このことを知ってこそそれにふさわしい答えが与えられます。 하나님은 능력이 있다고 해서 주는 게 아니에요. これは力があるからといって与えられるものではありません。 하나님으로부터 사명이 있어야 한단 말이에요. 神様の使命があるかどうかということです。皆さんが自分が誰なのかを知っているのかということです。 제가 어제 이제 우리 장로님을 만나고 또 이제 렘넌트를 만났어요. 昨日はある長老とまたあるレムナントと会いました。 또 이제 또 내가 초등학교 6학년짜리라 또 의사 되라 그렇게 얘기했어요. 小学校6年生のレムナントだったので、その子に医者になりなさいと言いました。 무리라고 그래요. そしたらもう無理だと言っていまし 왜 た。 무리냐? どうして無理なんですか？ 머리가 안 좋아서. 自分は頭が良くないので。 너 얼마나 머리가 좋은데. いや、あなたは頭がいいです。 너 예수가 그리스도를 알았다는 건 최고의 천재야. イエスがキリストだということが分かっているというのはもう最高に天才です。 최고의 천재 중에 천재다. 最高に賢い。 그리고 이 내가 왜 의사가 돼야 한다 이유만 알면은 하나님께서 다 시켜줍니다. あとはどうして自分が医者にならないといけないのかという使命さえ分かれば、あとは神様が全部準備してください 너는 ます。 한국말로 잘하고 일본말로 잘하고 다 잘하는데 왜 머리가 あなたは日本語もできるし韓国語もできるのに頭が悪いわけがない。 착각하는 거예요. でもみんな勘違いしています。
우리가 착각해서 응답 못 받는다. 私たちは自分の勘違いのせいで答えを取り逃しています。 우리는 예수가 그렇다는 것을 아는 사람이에요. 私たちはイエスがキリストだということを知っている人たちです。 일본과 세계를 복음화할 사람이에요. 日本と世界を福音化する人たちです。 얼마나 중요하고 얼마나 축복된 ど 사람이에요. んなに大事でどんなに祝福された人でしょうか。 그걸 알면 응답이 온다니까. このことが分かれば答えられます。 하나님이 그걸 하도록 하세요. 神様がそうするようにしてくださいます。 아멘. 예, 정말 사랑하는 우리 성도님들, 우리 평신도 성 지도자가 다 들 줄 믿습니다. 本当に愛する生徒の皆さん、全員が一般生徒弟子としてそのリーダーになると信じます。 아멘. 예, 그러기 위해서 알고 안다면 좀 준비를 해야 합니다. そのためには準備が少し必要です。 세상은 다 가지고 다 있어도 그리스도만 몰라서 멸망받는 거예요. 世の中は全部持っていて全部分かっているけれども、ただキリストしか知らなくて滅びているということをますます学ばないといけませ 그리스도를 ん。 내가 어떻게 말할까? ではキリストをどう伝えればいいのか。 복음 소식이란 게 있어요. そこで福音の知らせがあります。 복음 소식 꼭 하시길 바랍니다. 福音の知らせ必ず覚えてください。 아멘. 하여튼 장로님 되는 분들은 무조건 의무적으로 해야 해요. 長老の方はもう義務としてしてください。 나는 그 스즈키 장로님이 스즈키 마나부 장로님이 제일 예수 잘 안 믿을 줄 알았어요. 私は鈴木学長老がもう一番イエス様を信じない方だと思っていました。 공산주의 昔 사상가였다니까. すごく共産主義の強い思想家でいらっしゃいま 절대 し 전도 た。 안 할 줄 알았어요. だからもう絶対に受け入れないと。 전도 안 할 줄 あ 알았다니까. またそういった過去がありましたから一番伝道もなさらないと思ってい 근데요 ました。 매주 주일마다 2시 반부터 2시부터 17분짜리 복음 소식을 한다니까요. ですが毎週手術に2時からこの17分ものの福音の知らせをなさっています。 저분이 할 수 있다면 못 할 사람 하나도 없다. もう鈴木学長老がされたのだからできない人は誰もいないと思いました。 17분짜리도 하는데 10분짜리를 왜 못 해요? 17分のものもできるのに10分のものができないはずがありません。 아멘. 예, 꼭 이 10분짜리 복음 소식에서 다 복음처럼 전할 수 있도록. ぜひ皆さんが10分の福音の知らせを覚えてみんなが伝道できることを願います。 넉넉 잡고 한 달이면 돼요. 한 달도 안 걸려요. 조금만 하면 됩니다. 本当に思いを決めれば1ヶ月もかかりません。 평생 少しあればできます。 평생 사용하는 거예요. この少しの時間で皆さんは一生使うことができるメッセージを手に入れます。 예, 그다음에 오늘 사모론을 꼭 여러분들이 적용하기 바랍니다. そして3つの今日必ずしてください。 사모론은 뭐냐면 한 주간 동안 하나님께서 우리에게 길을 알려주세요. 3つの今日というのは講談メッセージを通して神様は私たちに1週間の道を教えてくださいます。 누가복음 10장 1절에 2절 말씀 통해서 평신도 제자가 되라 이 말씀을 주셨다. 今日はルカ10章1節から2節の御言葉を通して一般生徒の弟子になりなさいという御言葉が与えられた。 그러면은 내가 일주일 동안 내 평신도 제자가 죄로 나를 인도하시는구나. ならばこの1週間は私を一般生徒の弟子として導いてくださるだろう。 믿으면 되는 겁니다. これを信じればよいのです。 이 불신자들이 다 복음 몰라서 망하고 성도들은 신분 권세 사명 몰라서 정말 고통당하고 그래서 周り 이걸 の未 알려주는 信者 사람. は福音が分からなくて滅びているし、数少ないクリスチャンたちは自分の使命と身分が分からなくて辛い思いをしていま 그래서 す。 믿고 기도하세요. それらを生かす一般生徒の弟子であると信じて祈ってください。 놀랄 만큼 그렇게 응답해 주세요. 驚くほどにその通りの答えが与えられます。 아멘. 그러니까 우리가 어디 가려면 내비게이터를 찍으면은 그 차가 알려주지 않습니까? 例えば私たちがどこかに行こうと思った時にナビを使って目的地を入力すればそこまでのルートが表示されるでしょう。 우리도 오늘 이번 주에 말씀을 붙잡으면 그대로 하나님이 인도였어요. 私たちも目的地である今週の御言葉をつかめばそのままのルートを神様が教えてくださいます。 예, 그리고 우리가 좀 훈련을 받기 위해서 중직자 대학원을 가급적이면 좀 하시도록 노력하시기 そして 바랍니다. 訓練のために可能な方は住職者大学院を聞いてください。 목사를 만들기 위해서 신학교가 있듯이 평신도 지도자를 만들기 위해서 전도 신학원 선교사 훈련이 있습니다. 牧師を立てるために進学校があるように一般生徒弟子を立てるために、これまで宣教師訓練や伝道進学院がありまし 근데 た。 그거는 하려면 집이 꼭 교회 모여야 하기 때문에 힘드니까 ですがこれをやろうと思うと長期的ですしまた教会に集まらないといけないことで大変。 중직자 대학원은 그냥 인터넷으로 시대로 그냥 집에서 편안하게 시간 있을 때 차 운전하면서도 들을 수 있고 그런 것입니다. そこで住職者大学院はもう全部デジタル化されていますので家にいてもあるいは運転されている時でもどこでも聞けるようになっています。 그래서 하나님의 그 준비를 하나님의 사람으로 준비하시길 주님을 こういっ 축원합니다. たものを用いて神様の人として準備をされることを願います。 알면은 배우면은 확신 생기는 거예요. そしてこのように学ぶと確信することができます。 그래서 확신 생기면 응답이 와요. その確信にとどまれば答えが与えられ 나는 ます。 평신도 전도자랍니다. 私は一般生徒の弟子なんだと。
디모데후서 3장 14절에 보면은 ですから第二テモテ3章14節を見てみますと、 그러나 너는 배우고 확신한 일에 거하라. ですからあなたは学んで確信したところにとどまっていなさい。 배우면 확신이 생기는 거예요. 学ぶと確信が生まれます。 그러면 그렇게 되어져요. ではその確信にとどまればその通りになります。 말씀이 정말 각인이 되면 되어지는 거예요. 御言葉が本当に刻印されればその御言葉通りになります。 말씀을 정말 믿으면 그렇게 御 되어져요. 言葉を本当に信じればそうなります。 주님께서 그렇게 하십니다. 主がそうされます。 한 주간 동안에 우리 사랑하는 우리 성도님들 많은 그 평신도 제자가 되는 축복을 응답을 받으면서 모든 문제 해결되는 축복을 받기를 주님을 この 축원합니다. 1週間愛する生徒の皆さんが皆一般生徒の弟子になって答えられ、そして全ての問題が解決される宮座があることを願います。 하나님은 우리를 괴롭히려고 하시는 하나님이 아니고 神 좋으신 様は 아버지입니다. 私たちを問題で苦しめようとする神様ではなく愛の神様です。 정말 엄청난 축복, 전도 제자, 평신도 제자를 우리가 되기를 원하십니다. 私たちに一般生徒の弟子というものすごい答えを備えた上で私たちがそうなることを待っておられます。 그래서 우리가 마음 닫고 기도할 때 생각할 때 모든 한 주간의 축복과 응답이 일어날 줄 こ 믿습니다. の目標を置いて私たちが祈り考えまた過ごすときに1週間あらゆる答えが与えられるでしょ 기도하겠습니다. 오늘이시마스. 하나님 감사합니다. う。神様感謝します。 우리들에게 평신도 제자로 우리를 부르시고 私たちを一般生徒の弟子として召されました。 99.7% 복음 모르고 전혀 들어보지도 못해서 멸망 중에 있는 모든 불신자들을 건져내고 今福音を聞いたこともなくて滅びていく 99.7% の未信者を生かすために 정말 교회를 다니면서도 흔들리고 정말 갈등 있는 성도들을 정말 하나님 답을 주고 힘을 줄 수 있도록 우리를 부르셨습니다. また教会に通いながらも確信と使命がなくて揺れているクリスチャンを生かすために私たちを召されました。 전 세계 사람들이 너무 많습니다. 全世界にこのような人たちがあまりにもたくさんいます。 일본에 47 도도현이 너무 많습니다. 日本には47都道府県が待っています。 우리가 마음 담고 기도하게 해 주옵소서. 私たちが思いを持って祈るようにしてください。 우리 주변에 너무 많습니다. 私たちの周りにこのような人があまりにもたくさんいます。 이번 연휴 때에 만나는 일가 친척 모든 사람들에게 말할 수 있는 기회를 주시고 今週ゴールデンウィークで出会うすべての人たちに語れる力を与えてください。 하나님의 교회한 하나님 전도 제자가 되도록 평신도 제자가 되도록 축복하여 そして神 주옵소서. 様の尊い一般生徒の弟子になるように主が働いてください。 이 시간에 질병 속에 있고 문제 속에 있는 성도들 하나님이 사명으로 가지고 있는 성도를 회복시켜 주시고 今病と問題の中にいる生徒の方、この契約をつかむことで癒され回復されますように。 하나님 렘넌트를 하나님께 축복하여 주시옵소서. そしてレムナントたちを祝福してください。 성도님들의 기업과 삶을 축복하여 そ 주옵소서. のビジネスに生活に主が祝福してください。 예수 그리스도 이름으로 기도드렸습니다. イエス様のお名前でお祈りします。アーメンアーメン。